많이들 피곤하시죠? เหนื่อยไหมคะ 네, 뭐 과제도 막 하시느라고 힘드실 것 같고. ก็การบ้านก็เยอะ 근데 이제 뭐 학교 입장과는 다르지만 ค่ะดิฉันไม่ข้าพเจ้าไม่ใช่เป็นตัวแทนของโรงเรียนนะคะ 네, 너무 이게 과제하는데 스트레스 받지 않으셨으면 좋겠어요. แต่ว่าก็ไม่อยากให้เครียดมากเกินไปนะคะในการทำการบ้าน 그냥 수료하는데 의의를 두면 어떨까요? ก็ให้คือตั้งเป้าหมายว่าฉันจะผ่านอบรมนี้ก็พอนะคะ 제가 이런 말하면 학교에서 싫어할 수 있겠. ผู้นำโรงเรียนคงไม่ชอบนะคะ 그냥 저는 여러분이 이 디베이스 시간에 말씀 가운데서 하나님을 만나는 시간을 계속 가졌으면 좋겠어요. ค่ะแต่อยากให้พี่น้องนะคะใช้เวลากับพระเจ้าอย่างลึกๆโดยผ่านทางพระคัมภีร์ 하나님이 우리에게 계시로 이 말씀을 주셨잖아요. พระเจ้าทรงประทานพระคำของพระเจ้าเป็นการเปิดเผยให้กับเรา 이 계시 속에서 우리는 계속 하나님을 발견해 나가야 되죠. เราควรจะพบกับพระเจ้าโดยผ่านทางพระค 그러니까 그분과 만나는 시간이 지금 이 시간인 거예요. ำช่วงเวลานี้เป็นช่วงเวลาที่เราพบกับพระเจ้าโดยผ่านทางพระค 그분과 만나는 귀중한 시간 가운데 과제로 우리가 스트레스 받으면 될까요? ำก็ควรจะตื่นเต้นที่จะพบกับพระเจ้าแทนที่จะเครียดในการทำการบ้านนะคะ 그냥 과제는 수료할 정도만 하시고 ก็การบ้านนะคะอาจจะแบบทำเพื่อจะผ่านนะคะ 계속해서 말씀 강의 듣고 말씀 읽고 แต่ว่าฟังคำสอนอ่านพระคัมภีร์ 그리고 교제를 나누는 시간 속에서 โดยผ่านทางเวลาที่เราสามารถที่ทำกับพี่น้อง 하나님을 알아가시고 만나시고 ขอให้รู้จักกับพระเจ้ามากขึ้นและพบกับพระเจ้าเป็นส่วนตัว 그리고 내가 만난 그 하나님을 나누는 시간을 가지셨으면 좋겠어요. และขอแบ่งปันสิ่งที่ตัวเองได้ยินจากพระเจ้าหรือว่าเรียนรู้จากพระเจ้ากับพี่น้องนะคะ 그렇게 되시기를 기도합니다. ก็อธิษฐานเพื่อสิ่งนี้นะคะให้พี่น้องใช้เวลาเป็นแบบนี้ 하나님 만나는 시간이 스트레스 받는 시간이 돼서는 안 되잖아요. ก็ไม่ควรเวลาที่เราพบกับพระเจ้าเป็นเวลาเครียดนะคะ 그냥 제 의견입니다. อันนี้เป็นความคิดเห็นของข้าพเจ้านะคะ 학교 입장과는 절대 다를 수 ก็ 있다는 อาจจะไม่ตรงกับโรงเรียนก็ได้นะคะ 네. 자 이제 룻기 시작하겠습니다. เข้าสู่รุทค่ะ 자, 룻기는요 หนังสือรุท 굉장히 중요하고 보배와 같은 책입니다. ก็เป็นเหมือนคือทรัพย์สมบัติที่มีล้ำค่ามากนะคะ 룻기 1장에 보면은 사사들이 치리하던 때에 일어났던 일이라고 이야기하고 ข้อ 있습니다. ที่หนึ่งนะคะว่าหนังสือรูทก็อยู่ในสมัยที่พวกผู้วินิจฉัยครอบครองอยู่นั้น 오늘 오전에 우리가 사사 시대가 어떤 시대인지에 대해서 여러분들이 보셨던 것처럼 ตอนเช้านี้พี่น้องก็ได้ยินแล้วนะคะว่าช่วงผู้วินิจฉัยค่ะว่าสังคมแบบไหน 이 시대는 불순종으로 인해서 굉장히 암흑 시대였던 것이죠. มืดมัวนะคะโดยผ่านทางการเมื่อไม่เชื่อฟัง 근데 이 시대에 룻이라는 여인이 있었다라는 แต่ 것이죠. ในสมัยนั้นมีชื่อว่ารูท 그래서 우상을 숭배하고 섬기며 그로 인해서 계속 고난받는 그 이스라엘 백성 이 시기에 일어나는 일이라는 것이죠. ท่ามกลางช่วงเวลาที่ชนชาติอิสราเอลเขาคือเล่นชู้กับพระอื่นแล้วรับโทษจากพระองค์นะคะ 근데 이러한 상황 가운데에서도 하나님께 순종하는 한 여인이 있었다는 것이에요. มีผู้หญิงคนหนึ่งเชื่อฟังพระองค์ 그 여인은 심지어 이방 여인이었다. ผู้หญิงคนนี้เป็นคนต่างชาติด้วย 이렇게 이스라엘 전체적으로 타락하는 이스라엘 백성 가운데 한 여인을 지금 룻기의 저자는 드러내서 이 이야기를 이스라엘 백성에게 전하고자 하고 싶은 메시지가 있었던 것이죠. ท่ามกลางชนชาติอิสราเอลที่ตกในบาปนะคะมีกำลังยกผู้หญิงคนหนึ่งและมีข้อความที่ไปถึงอิสราเอล 이 책의 제목은 우리가 보다시피 룻기잖아요. ชื่อหนังสือคือนางรูท 성경 전체에서 여성의 이름을 가진 제목을 가진 성경책은 딱 두 권밖에 없죠. ในพระคัมภีร์นะคะมีหนังสือแค่2เล่มเท่านั้นที่มีชื่อผู้หญิง 지금 우리가 오늘 읽어보고 있는 룻기와 หนังสือรูท 또 뭐가 있죠?
에스더. ค่ะและก็เอสเธอร์ 유일한 여성의 이름을 가진 เป็น 성경책입니다. หนังสือตามชื่อของผู้หญิง 이 루시란 이름은 친구 또 우정이란 뜻을 가졌습니다. ชื่อของเขาหมายความว่าเพื่อนหรือมิตรภาพ 엘리멜렉의 아내고 나오미의 과부 며느리이기도 하죠. เขาเป็นลูกสะพ้ายม่ายของนาโอมีและนาโอมีก็เป็นภรรยาของเอลิเมเล็ก 근데 루키의 마지막에 가서 보시면 알겠지만 이 룻이 다윗의 증조 할머니라는 거예요. ในตอนสุดท้ายหนังสือรูทเราก็ได้รู้นะคะรูทเป็นย่าทวดของดาวิดนะคะ 라합과 같이 이방 여인이죠. เขาเป็นคนต่างชาติเหมือนราหับ 모합 여인이었던 거죠. เป็นหญิงโมอาบ 다윗 왕이 그 증조 할머니가 지금 모합 여인이다라는 것을 이 책을 통해서 이야기하고 있습니다. ของดาวิดนะคะเป็นหญิงโมอาบ 굉장히 이 룻기의 제목이 룻기인데도 불구하고요. ก็ทั้งที่ชื่อหนังสือนี้เป็นนางรุธ 룻기에서는 세 명의 이제 주인 등장 인물이 주요 인물이 등장을 합니다. ในหนังสือนางรุธนะคะมี3คน 나오미 นาโอมี 그리고 룻 รูธ 보아스이잖아요. โบอาส 근데 이 셋 중에 대사의 량이 가장 작아요. แต่รุธนะคะก็มีคำสนทนาน้อยที่สุด 여기서 얘기하는 것은 지금 다윗의 외가에 모압이 있다라는 것이죠. แต่จุดประเด็นนะคะก็คือว่าในในบัมพบุรุษของดาวิดนะคะมีหญิงคนต่างชาติ 사무엘서에서 보면은 사무엘서 22장 3절에 보면은 다윗이 사울 왕에게 쫓길 때에 자신의 가족을 이 모압에 위탁시키기도 했었죠. ช่วงที่ดาวิดหนีจากซาอุลนะคะฝากครอบครัวไว้ที่โมอาบ 어저께 왕으로서 그 혈통이 순수한 게 얼마나 중요하다고 말씀을 드렸었잖아요. เมื่อวันนี้ข้าพเจ้าก็เน้นว่าการเป็นกษัตริย์ค่ะว่าเชื้อสายคือมันคนก็จะถือมากนะคะ 이스라엘 백성에게 있어서 다윗이 왕이 되기에는 그의 혈통이 깨끗하지가 않는 거예요. ก็ในสายตาของอิสราเอลค่ะว่าดาวิดค่ะไม่เป็นเชื้อสายที่ดีเท่าไหร่ 여리고의 기생 여인 라합의 피도 섞여 ก็ 있고 มีเลือดของลาหะที่เป็นคนต่างชาติ 그리고 오늘 룻기에 모압의 피도 섞여 있는 것이죠. และมีเลือดที่มาจากโมอาบด้วย 왕으로서 그 혈통이 너무 순수하지 않은 모습을 볼 수 있는 것이죠. เพราะว่าเลือดของเขาไม่ค่อยบริสุทธิ์ 그럼에도 불구하고 이 룻기의 저자는 이것을 이렇게 드러내고 있어요. 명확히. แต่ว่าผู้เขียนนางรุธนะคะก็ระบุสิ่งนี้อย่างชัดเจน 룻기의 이야기의 마지막에 보면은 ตอนท้ายของนางรุธนะคะ 4장 18절에서 22절에 보면은 บทที่다윗 왕의 족보가 명확히 기록되고 있는 것이죠. 4ข้อที่11ถึง22นะคะบันทึกลำดับพงศ์พันธ์ของกษัตริย์ดาวิด 당시 그 시대적 상황이 굉장히 혼란스러움에도 불구하고 ก็ทั้งที่สังคมในสมัยนั้นก็วุ่นวายมากนะคะ 룻기서 안에서 이스라엘의 분위기는 어때요? แต่ว่าบรรยากาศในหนังสือรูธนะคะเป็นยังไงบ้าง 굉장히 평온하죠. สงบสุข 네. 룻기서는요. หนังสือรูธ 기독교 정경에서 보면은 ศีลคริสเตียนนะคะ 역사서로 분류되는데 ก็แยกว่าเป็นหนังสือประวัติศาสตร์ 여호수아 사사기 다음에 기록되어 있죠. ก็ก่อนคือเขียนต่อจากโยชูวาผู้วินิจฉัย 그리고 여러분이 이제 내일 배우실 룻기 다음에 사무엘서 열왕기서를 이제 내일과 다음 주겠죠. 배우실 나머지 사무엘서 열왕기서 그 사이에 들어 있습니다. หนังสือตามมาก็คือซามูเอลกับพงศ์กษัตริย์นะคะก็จะเรียนในพรุ่งนี้กับวันศุกร์นะคะ 여호수아 사사기 사무엘서 열왕기서 굉장히 다 분량이 큰 책이에요. ก็โยชูวาซามูเอลหรือพงศ์กษัตริย์นะคะเป็นหนังสือค่อนข้างใหญ่นะคะ 근데 그 사이에 4장밖에 되지 않은 룻기가 들어가 있는 것이죠. แต่ระหว่างนั้นก็มีหนังสือที่มีแค่4บทก็อยู่ตรงกลาง 그리고 또 우리가 또
성경이 히브리 성경이 또 가지고 있잖아요. ก็นั่งคือพระคัมภีร์นะคะ ก็มีภาษาฮีบรูด้วย 이 히브리 성경을 타나크라고 얘기를 합니다. เล่มนั้นเรียกว่าทานัก 그래서 이거 가운데 이 타나크 중에서 이 룻기서는 특별히 성문서에 분류되어 있습니다. ในทานักนะคะ5 เกณฑ์ในเอกสารที่เป็นลายลักษณ์ 율법 อักษร 네, 이 타나카는 세 가지로 구분되어 분류되어 있는데요. ทานักนะคะสามารถแบ่งได้เป็น 3 ส่วน 율법 토라라고 하는 율법서 โทราที่เป็นหนังสือธรรมบัญญัติ 그리고 느빔이라는 예언서 เนอร์บีมที่เป็นหนังสือผู้เผยพระวจนะ 그리고 케투빔이라고 하는 성문서로 이렇게 구분을 합니다. เคทูวิมนะคะเป็นหนังสือที่เป็นตัวหนังสือนะคะ 그렇죠? 그래서 이것을 통틀어서 타나카로 이렇게 이야기하고 있는 것입니다. ถ้าคือซัมส่วนเหล่านี้ทั้งหมดเรียกว่าทานะ 타나크. 네, 타나크로 예, 불립니다. 근데 여기서 보면은 이 룻기는요. หนังสือรุธนะคะ 특별히 이제 두루마기의 오축이라고 불리는 두루마기가 있는데 ก็มีม้วนทั้งหมด5เล่มนะคะ 거기에는 아가서, 전도서, 예레미야, 에가서, 에스더 그리고 룻기가 기록되어 있습니다. ในหนึ่งม้วนนะคะก็มีนางรูธเพลงซาโลมอนปัญญาจารย์เยเรมีเพลงคร่ำพรวญเอสเซอร์ 그래서 이 오축이라고도 하는데요. ก็ว่าอันนี้เป็นห้าเสา 이때 이 5개의 두루마기는 이스라엘의 축제 때 읽혀지는 책들이었습니다. ก็หนังสือม้วน5เล่มนะคะถูกเรียกว่าสามเนางานฉลองก็คือฉายมวลนี้นะคะในเทศกาล 특별히 우리가 룻기가 룻기의 본문 안에서 어떤 시기에 지금 이 이야기가 흘러가고 있나요? รูทนะคะก็เป็นช่วงเวลาที่ไหนคะช่วงเวลาไหนคะ 보리와 밀을 추수하는 시기이죠. เป็นเวลาที่เก็บเกี่ยวข้าวนะคะแล้วก็บานแลด้วย 그렇기 때문에 룻기는 이런 오순절 그 추수하는 시기와 관련된 7절이나 오순절에 유대인에서 읽혔던 책입니다. ก็เหตุการณ์นี้เกิดขึ้นในช่วงที่เก็บเกี่ยวธัญพืชนะคะก็เลยคือในเทศกาลของคนยิวที่เก็บเกี่ยวนะคะเทศกาลเก็บเกี่ยวเทศกาลเพนเทคอสก็อ่านหนังสือรูทให้ฟัง 그래서 그 외에도 아가서, 에가서, 전도서, 에스더 모두 이렇게 특별한 어떤 기념일에 이스라엘 백성에게 읽혔던 책입니다. ค่ะอันนี้นะคะตามเทศกาลปัสกาชนชาติอิสราเอลเขาก็อ่านเพลงซาลามอนนะคะเทศกาลเพนเทคอสก็อ่านหนังสือรูทนะคะตามเทศกาลต่างๆก็อ่านหนังสือต่างๆต่างหาก 그렇게 룻기가 이게 7절 밀추수, 보리추수와 관련됐기 때문에 이 추수에 관련된 절기에 읽혔고 나머지 책들도 어떤 그 절기와 관련되어 있기 때문에 그들이 같이 그 절기에 맞춰서 이 5개의 책을 읽습니다. หนังสือรูทก็เกี่ยวข้องกับช่วงที่เก็บเกี่ยวก็เลยอ่านในเทศกาลที่เพนเทคอสนะคะแล้วก็หนังสือต่างๆตามเทศกาลก็เช่นเดียวกันมันเกี่ยวข้องกับเทศกาลนะคะ 그래서 룻기 이 본문의 이 시대적 배경을 보면 เราจะดูเบื้องหลังของหนังสือรูท 방금 전에 설명드렸듯이 사사 시대의 배경을 가지고 있습니다. ก็ช่วงเวลาที่มีผู้วินิจฉัยครอบครอง 특별히 밀보리 추수 시기 때였죠. และช่วงเวลาที่เก็บเกี่ยวบาเล 그래서 우리가 룻기의 저자를 좀 살펴보고 싶은데 ใครเป็นผู้เขียน 여호수아와 비슷하다고 보시면 될 것 ก็ค 같아요. ล้ายๆกับหนังสือโยชูวา 유대 전통 또는 어떤 전통적으로는 이 사사기와 룻기를 사무엘에 기록됐다고를 이야기합니다. ตามคือคนยิวนะคะเขาก็จะถือว่าเป็นซามูเอลเป็นผู้เขียน 근데 우리가 여호수아도 사사기서도 보시고
그리고 룻기서도 보시겠지만 특별히 저자가 누구인지에 대해서 우리가 어떤 내증적으로 찾아낼 수 있는 부분은 없습니다. แต่ว่าในหนังสือค่ะ จริงๆ ไม่ได้ระบุว่าใครเขียน 단지 추정했을 때 사무엘이 쓰지 않았을까라는 것을 우리가 추정할 뿐이죠. แต่หลายคนก็เดาและสรุปนะคะว่าน่าจะเป็นซามูเอล 그래서 저자를 사무엘로 보셔도 되고 ก็เลยก็พี่น้องก็สามารถสรุปเป็นซามูเอลก็ได้นะคะ 작자 미상이다라고 보셔도 이렇게 큰 문제는 없을 것 หรือไม่ 같습니다. ทราบก็ได้นะคะ 그리고 기록 시기는 ช่วงเวลาที่เขียนนั้น 다윗 시대 또는 그 이후라고 볼 수 있는데요. สมัยของดาวิดหรือภายหลัง 그 이유는 룻기서 4장 18절에서 22절에 다윗의 이름이 언급된 족보를 명확히 기록하고 있기 때문입니다. เพราะว่าบทที่ 4 ข้อที่ 18 ถึง 22 นะคะ ก็บันทึกชื่อดาวิดชัดเจนนะคะ บันทึกเกี่ยวกับลำดับพงศ์พันธุ์ของกษัตริย์ดาวิด 그렇기 때문에 다윗이 살았었을 시기에 이 룻기서가 당연히 기록됐겠지요. ก็เลยเดาได้ว่าช่วงเวลาที่มีดาวิดครอบครองอยู่นะคะ 또 여호수아서 마찬가지로 학자들 분 중에서는 이걸 토르 기한 시대 이후로 보시는 분들도 있는데 แต่ก็มีบางคนนะคะว่าน่าจะเป็นช่วงเวลาที่อิสราเอลกลับมาจากการเป็นเฉลยนะคะ 어쨌든 해석적으로 둘 다 우리가 동일한 어떤 주고자 하는 메시지가 변하지 않는다는 걸 이해하시면 좋을 것 같고 ถึงแม้ว่าถูกเขียนช่วงไหนก็ตามนะคะ ข้อความที่ผู้เขียนกำลังจะสื่อก็เหมือนกัน 둘 다 이스라엘이 재건될 시기이기 때문에 이 룻기서가 주고 있는 메시지가 달라지지 않는다고 이해하시면 될 것 같습니다. ทั้งสองช่วงนะคะก็เป็นช่วงที่กำลังจะสร้างอาณาจักรของอิสราเอลอยู่นะคะก็เลยข้อความต่อผู้อ่านดั้งเดิมก็น่าจะมีความหมายคล้ายๆกัน 이 부분에 있어서는 시간이 있으면 더 설명해 드리면 좋을 것 같지만 ก็ถ้ามีเวลามากกว่านี้น่าจะอธิบายมากกว่านี้ 넘어가도록 แต่ว่า 하겠습니다. ข้ามก่อนนะคะ 네, 그래서 저희는 이제 다윗 시대에 다윗이 살아 있었던 시기에 이 책이 쓰여졌고 원독자도 그 시대의 백성들이다라고 이해하시면 될 것 같아요. แต่ข้าพเจ้าก็คือความคิดเห็นของข้าพเจ้าค่ะว่าน่าจะเป็นช่วงเวลาที่ดาวิดครอบครอง และประชาชนที่อยู่ในสมัยของดาวิดน่าจะเป็นผู้อ่านดั้งเดิม 그래서 제가 이 룻기를 이스라엘의 초기 왕정 시대로 보는 또 다른 중요한 이유가 있는데 ก็เหตุผลที่ข้าพเจ้าคิดอย่างนั้นนะคะเพราะ 사사기, 룻기, 사무엘서 이 세 책 다 모두 바로 왕 이야기가 중심 주제이기 때문입니다. เพราะว่าหนังสือทั้ง3เล่มนะคะไม่ว่าผู้วินิจฉัยหนังรูธซามูเอลมีหัวข้อตรงกันก็คือเรื่องเกี่ยวกับกษัตริย์ 사사기는 왕이 없으므로 자기 소견에 옳은 대로 행하는 이스라엘의 모습을 보여주면서 ผู้วินิจฉัยก็สำแดงอิสราเอลนะคะสภาพของอิสราเอลเป็นอย่างไรเพราะพวกเขาไม่มีกษัตริย์นะคะ 그들에게 왕의 필요성을 얘기하고 ก็เห็นความจำเป็นของกษัตริย์ 그 왕은 어떤 왕이 되어야 되는지를 이야기하고 있습니다. กษัตริย์ควรจะเป็นแบบไหน 그리고 룻기에서는 다윗 왕의 족보를 이야기하면서 หนังสือรุธนะคะก็จบด้วยเชื้อสายของกษัตริย์ดาวิด 다윗이 왕으로서 합당한 사람이다라는 것을 증명하고 있습니다. กำลังพิสูจน์ว่าดาวิดเป็นกษัตริย์ที่สมควรเลยนะคะ 그리고 사무엘서 이제 내일 모레에 배우시겠지만 และซามูเอลที่จะเรียนใน2วันนี้ 이스라엘 백성들이 이제 왕을 요구하는 모습들을 볼 수 있습니다. ว่าอิสราเอลขอให้มีกษัตริย์ 그래서 이야기의 스토리상 이게 왕의 주제로서 계속 이어져 나가는 것을 볼 수 ก็ 있습니다. เห็นว่ามีหัวข้อเดียวก็คือเรื่องกษัตริย์นะคะก็ไปตั้งแต่ผู้วินิจฉัยถึงซามูเอล 그래서 저는 이 룻기의 원독자를 이스라엘 왕정 초기 시대 특히 다윗과 관련된 이스라엘 백성들에게 쓰여졌다라고 보고 싶습니다. ข้าพเจ้าก็เลยก็เห็นว่าผู้อ่านดั้งเดิมน่าจะเป็นชนชาติอิสราเอลที่อยู่ในราชการของดาวิด 이해되셨습니까? เข้าใจไหมคะค่ะ 자, 구조를 보겠습니다. ดูโครงสร้างค่ะ 4장밖에 되지 않기 때문에 너무 간단한 구조를 가지고 있습니다. ก็มีแค่4บทก็เลยมีโครงสร้างง่ายมาก
1장에서는 บทที่หนึ่ง 나오미를 따라 기항한 롯의 이야기를 다루고 있습니다. รูทกลับบ้านตามนาโอมี 그래서 기항이라는 주제를 다루고 있고요. ก็หัวข้อก็คือการกลับบ้าน 2장에서는 이제 나오미를 섬기면서 우연치 않게 보아스를 만나고 그에게 도움을 받는 룻의 이야기를 기록을 하고 있습니다. ในบทที่สองนะคะรูทก็ได้ตามนาโอมีไป แล้วก็ช่วงที่รับใช้นะคะ ได้เจอกับโบอาส 그래서 2장에서는 만남에 대해서 강조를 하고 있습니다. บทที่สองก็เน้นเรื่องการพบ 그 3장에서는 이 보아스와의 만남을 통해서 그가 나오미 엘리멜렉의 가정에 기업 물을 자라는 것을 알게 되면서 บทที่สามเมื่อรูทเจอกับโบอาสนะคะ ได้รู้ว่าโบอาสเป็นคนที่โบอาสเป็นญาติสนิทนะคะสำหรับเอลิเมเลก 그래서 룻이 이 보아스에게 자신의 가정에 기업을 물어줄 것을 요청을 합니다. ก็เลยขอจากโบอาสว่าขอไถ่ให้หน่อย 결국 이제 결혼을 해달라는 구원의 메시지인 หมายความ 것이죠. ว่าขอแต่งงานกับข้าพเจ้าให้หน่อย 그리고 4장의 마지막에 บทที่สี่ 이 보아스와 룻이 결혼을 하지요. เรื่องสุดท้ายก็คือรูทได้แต่งงานกับโบอาส 그가 결혼을 통해서 축복을 받고 ก็รับพระพรโดยผ่านทางการแต่งงาน 그리고 그 마지막에 왕의 족보가 마지막에 언급되고 있는 것이죠. แล้วในที่สุดก็ระบุลำดับพงศ์พันธุ์ของกษัตริย์ดาวิด 그래서 룻을 우리가 이 이야기의 중심으로 보면 룻의 헌신을 통해서 그 룻이 보상받는 이야기로 볼 수 있습니다. ถ้าเราเอาเอารูทเป็นศูนย์กลางในเรื่องนี้นะคะ ก็เข้าใจอย่างนี้ได้ด้วย ก็คือโดยผ่านทางการเสียสละหรือว่าการทุ่มเทของรูทนะคะ เขาก็ได้รับรางวัล 그렇지만 우리가 또 룻뿐만이 아니라 나오미의 입장에서도 이 룻기를 볼 필요가 있습니다. แต่ถ้าเอานาโอมีเป็นศูนย์กลางในหนังสือนี้ 나오미는 นาโอมี 모압으로 나오미의 가정이 모압으로 이주함으로 인해서 그의 모든 남자들이 그 가정 안에서 주무로 말미암아 결국 이 나락의 길로 그러니까 몰락의 모습이 보여지고 있는 것, 몰락을 겪게 된 것이죠. 그 ก็คือ 가정이. นาโอมีนะคะ ได้ย้ายไปครอบครัวของนาโอมีได้ย้ายไปอยู่ที่โมอาบแล้วทำให้ผู้ชายทั้งหมดค่ะ ก็เสียชีวิต สิ่งนี้กำลังสำแดงว่าตระกูลของเขากำลังจะล้มเหลวกำลังจะคือล้มเหลวค่ะ 이 나오미의 가정은 이 엘리멜렉의 가정이잖아요. นาโอมีแต่งงานกับเอลิเมเลก 근데 이 엘리멜렉 가정의 이 마지막에 이 사장에 보면은 누가 있습니까? 다윗이 언급되고 있는 ใน 것이잖아요. บทที่4นะคะ ก็ลูกหลานของเอลิเมเลกมีดาวิด 그래서 결국 엘리멜렉 가정은 왕의 가문이에요. จริงๆเอลิเมเลกเป็นตระกูลของดาวิดที่เป็นกษัตริย์ 1장의 모습을 통해서 이 왕의 가문이 어떻게 몰락할 수밖에 없었는지를 보여주고 있는 ใน 것이죠. บทที่หนึ่งสำแดงภาพที่ชัดเจนว่าตระกูลของกษัตริย์ดาวิดนะคะล้มเหลวยังไง 그래서 이 가정이 이제 몰락함으로 말미암아 다시 이스라엘로 기항하게 되는데 ก็ที่นาโอมีนะคะเจอความล้มเหลวเสร็จเขาก็กลับมาบ้าน 그때 나오미와 함께 온 며느리 룻에 의해서 그가 구원받고 있는 모습을 보여주고 แต่ 있습니다. โดยผ่านทางรูทนะคะที่ตามนาโอมีมานาโอมีก็รับความรอด 그 룻이 보아스를 만나서 รูทได้พบกับโบอาส 그 가정이 그 몰래가 길에서 이제 회복되는 가정으로 연결되고 있는 것이죠. โดยผ่านทางการแต่งงานของรูทนะคะครอบครัวนี้รับการรื้อฟื้น 이 보아스와의 결혼을 통해서 이 보아스가 나오미 가정에 룻의 가정에 기업을 물을 수 있게 되면서 ก็ที่รูทแต่งงานกับโบอาสนะคะโบอาสก็ได้ไถ่นะคะ 이 가문이 끊길 수밖에 없는 상황에서 다시 지금 연결 회복되고 있는 것이죠. จริงๆตระกูลของเอลิเมเลกควรจะถูกตัดแต่ว่าโดยผ่านทางโบอาสนะคะก็ทำให้มีลูกหลานต่อไป 그래서 이 몰락했던 왕의 가정이 이 룻과 보아스를 통해서
회복하고 있다라는 것을 이 구조를 통해서 보여주고 있습니다. โดยผ่านทางวรรณกรรมนี้นะคะก็โครงสร้างนี้นะคะให้เห็นว่าครอบครัวกำลังจะล้มเหลวก็กำลังรับการรื้อฟื้นโดยผ่านทางบวช 이제 1장을 보고 싶은데요. 특별히 1장 1절에서 5절 보면은 이 룻기의 도입 부분입니다. ก็บทที่1ข้อที่1ถึง5นะคะเป็นคือต้นกำลังจะเริ่มเรื่องใหม่นะคะ 이 엘리멜렉의 가정이 몰락하는 장면을 보여주고 있죠. ก็เห็นว่าครอบครัวของเอลิเมเลกล้มลงยังไง 1장 1절을 한번 보시겠습니까? บทที่1ข้อที่1นะคะ 같이 한번 다 같이 읽어볼까요? 제가 먼저 읽고 그리고 ถ้ากูขอรู้ 태국어로 이렇게 해서요. 사사들이 치리하던 때에 그 땅에 흉년이 드니라. 유다 베들레헴의 한 사람이 그 아내와 두 아들을 데리고 모압 지방에 가서 거류하였는데 라고 이야기하고 있습니다. ในสมัยที่พวกวินิจฉัยครอบครองอยู่นั้นเกิดการดานอาหารขึ้นในแผ่นดินมีชายคนหนึ่งเป็นชาวเมืองเบธเลเฮมในยูดาห์ไปอาศัยอยู่ในดินแดนโมอาบพร้อมกับภรรยาและบุตรชาย2 คน 이 구절을 통해서 볼 때 지금 베들레헴이 이쯤에 있는데 지금 여기서 모압 땅, 이방 땅으로 지금 이 가정이 이주했다라는 것이죠. ค่ะเบธเลเฮมประมาณอยู่ตรงนั้นนะคะกำลังย้ายไปที่โมอาบ 고대 근동 시대에 있어서 이 이주한다는 것은 굉장히 큰 의미가 있습니다. ในสมัยโบราณการย้ายเป็นเรื่องใหญ่ 고대 사람들은 신의 통치 아래 살고 있는 사람들이죠. คนในสมัยนั้นเชื่อว่าพวกเขาอยู่ใต้การครอบครองของพระต่าง 그래서 이 땅에서 다른 땅으로 옮긴다는 것은요. ๆ ที่เขาย้ายที่หมายความว่า 그 땅을 통치하는 신으로부터 벗어나 다른 땅의 신에게 내가 도움을 구하러 간다라는 의미를 주고 있는 것입니다. ก็คือเขาออกจากการครอบครองของพระแห่งหนึ่งที่เขาเคยอาศัยย้ายไปอยู่ใต้อำนาจของพระอื่นที่คนในพื้นที่นั้นเชื่อ 결국 하나님의 통치 아래서 이방신의 통치 안으로 지금 가고 있다라는 것을 이 구절을 통해서 이야기하고 있는 것이죠. งั้นคนนี้ค่ะก็เขากำลังออกจากการครอบครองของพระเจ้าย้ายไปอยู่ใต้การปกครองครอบครองของพระอื่น 결국 이 엘리멜렉은 그 불순종으로 인한 심판으로 인해서 그 땅에서 살 수 없게 됩니다. ก็เอลิเมเลกเขาไม่เชื่อฟังพระเจ้าและได้รับการพิพากษานะคะ ก็เลยที่มัวบเขาก็ได้ตายแล้วก็รับผลกระทบ 왜냐하면 그 땅에서 고난과 억압 그리고 또 먹을 것이 없었기 때문이죠. 여기 저기 이스라엘에서요? 네, 이스라엘에서. 예. เมื่อเขาอยู่ที่อิสราเอลเขาก็เจอการด้านอาหารแล้วก็ความยากลำบาก 그래서 여호와의 이 심판을 통해서 모압 땅으로 지금 이주하고 있는 것이죠. ก็เพราะสิ่งนี้เขากำลังอยากให้ไปที่มัวบ 그 모압 땅에서 모압 종족이 믿었던 신은 그모스 신이라고 합니다. ก็พระที่คนมัวบนับถือก็คือโมสนะคะ 그래서 여기서 얘기하는 것은 하나님의 그늘 안에서 그 그모스 신의 그늘 아래로 지금 도망갔다라고 이야기하고 있는 것입니다. หมายความว่าเอลิเมเลกนะคะเขาคือหนีไปจากการปกครองของพระเจ้าอยู่ใต้การครอบครองของคือโมส 하나님의 심판을 피해 도망갔는데 그 결과가 무엇입니까? เขาย้ายไปจากพระองค์นะคะย้ายไปจากความยากลำบาก นะคะ 가정의 모든 남자들이 죽음을 당하고 만 것이죠. ก็ที่เขาได้อยู่ที่มัวบเขาเจออะไรคะก็คือลูกชายทั้งหมดก็ตาย 여기서 그들이 베들레헴에서 살고 있었다고 얘기하는데 ที่นี่ว่าเขาเคยอยู่ที่เบธเลเฮม 베들레헴은 빵이라는 뜻을 가졌습니다. เบธเลเฮมหมายความว่าขนมปัง 근데 지금 이 베들레헴 빵이라는 뜻을 가진 이 베들레헴에 빵이 없어서 음식이 없어서 지금 모압 땅으로 이주하고 있는 것이죠. เบธเลเฮมขนมปังแต่ไม่มีขนมปังในช่วงนี้เขาก็เลยหนีจากสถานการณ์ไปอยู่ที่มัวบ 그래서 이 1장을 통해서 이야기하고 있는 것은 하나님의 심판을 피해 다른 땅으로 도망갔지만 결국 거기서 죽음을 당할 수밖에 없었다라는 그리고 그 가정이 몰락할 수밖에 없었다라는 것을 말하고 있습니다.
เขากำลังเจอการลงโทษของพระเจ้าที่เบธเลเฮมนะคะเขาหนีจากการลงโทษของพระเจ้าไปอยู่ที่มัวแต่เขาก็ในที่สุดผู้ชายในครอบครัวของเขาก็ตายหมด 이 가나안 족속이 살고 있는 팔레스타인 지역에는 여러 이방 신들이 존재하고 있는데요. ในบริเวณปาเลสไตน์ของอิสราเอลนะคะแถวอิสราเอลนะคะก็มีพระต่าง 사사기에서도 언급됐던 아세라와 바알도 있었고 ๆ ก็พระเชรากับพระบาล 그리고 이 금오스 모압 신이 섬기는 모압 족속이 섬기는 금오스도 있었고 พระเคโมสนะคะที่มัวบนับถือ 근데 이제 이 금오스라는 이방 신은 พระเคโมสนะคะ 모압에서 섬기는 신이었고 ที่มัวบนับถือ 근데 이 금오스와 금오스 신은 이제 암몬 족속에 섬기는 몰렉과 동일한 신입니다. ก็คือโมเลกพระโมเลกที่อัมมนนับถือเป็นอันเดียวกัน 암몬 족속이 섬기는 신이 몰렉 또는 몰록 또는 밀감, 말곰이라고 불리는 신이 있는데요. ก็พระ 밀곰. 네. พระโมเลกนะคะอีกชื่อหนึ่งว่าพระมิลโคมนะคะที่อัมมนนับถือนั้น 이 두 신이 이름만 다를 뿐이지 동일한 신인데 จริงๆชื่อต่างกันแต่ว่าเป็นอันเดียวกัน 근데 이 신을 섬기는 방법이 바로 뭐냐면은 인신 제사였던 วิ 것이죠. ธีการที่นมัสการพระนี้คือถวายคนนะคะเป็นเครื่องบูชา 그래서 결국은 지금 다른 이 자녀를 인신 제사를 드리는 모압 족속으로 지금 이 엘리멜렉 가정이 지금 도망갔다라고 이주했다라고 이야기하고 있는 것이죠. มัวบที่เอลิเมเลกนี้ไปนะคะเป็นประเทศที่ถวายเด็กทารกค่ะเป็นเครื่องบูชาให้กับพระนี้ 근데 여기서 나오는 이제 또 다른 여러 등장인물이 있는데 ก็เราก็เห็นบางคนบุคคลนะคะ 바로 엘리멜렉의 가족이죠. ครอบครัวของเอลิเมเลก 엘리멜렉과 เอลิเมเลก 그리고 아내인 나오미 ภรรยาของเขาชื่อนาโอมี 그리고 그의 자녀들인 말론, ลูกชายของเขามาโลน 기럨 있고 คีเลโอน 그리고 그들의 아내인 오르바와 루시 있는 것이죠. และภรรยาของลูกชายสองคนนะคะก็คือโอรบารุธ 근데 이 이름들의 뜻을 살펴보면 굉장히 의미가 있어요. ถ้าเราดูความหมายของชื่อนะคะก็มีความหมายแก่เรา 여기 보시면 엘리멜렉의 이름의 뜻이 무엇입니까? เอลิเมเลกหมายความว่า 나의 하나님은 왕이시다라는 뜻을 가지고 있어요. พระเจ้าทรงเป็นกษัตริย์ 엘리멜렉의 하나님이 왕인데 คือ 죄송해요. 엘리멜렉의 왕이 하나님이신데 กษัตริย์ของเอลิเมเลกคือพระเจ้า 근데 하나님을 왕으로 섬기는 그 엘리멜렉이 어디로 이주하고 있습니까? 피하고 있습니까? เอลิเมเลกที่นับถือพระเจ้าเป็นกษัตริย์นะคะกำลังย้ายไปอยู่ที่ไหนคะ 이방신에게 피하고 있는 것이죠. เขาหนีไปหาพระอื่น 그리고 말론과 기럨의 이름의 뜻을 보면은 มาโลนกับคิลิโอนนะคะ 거기 보면은 말론의 뜻은 무효, 불임, 단종이라는 뜻을 가지고 있고 หมายความว่าสำหรับมาเลโอนมาโลนการไม่มีผลการเป็นหมานการสูญพันธุ์ 기럨의 이름의 뜻을 보면 낭비하다, 연약하다, 파멸이라는 뜻을 가지고 있는데 คิลิโอนหมายความว่าเปลืองความอ่อนแอความพินาศ 결국 이 엘리멜렉의 가정이 모압으로 이주하고 나서 어떻게 됐어요? ก็อันนี้หมายความว่าหลังจากที่เอลิเมเลกย้ายไปอยู่ที่มัวเกิดอะไรขึ้น 그들의 씨가 끊기고 พวกเขาไม่มีลูก 몰락당하는 일이 일어난 것이죠. และพินาศ 하나님을 왕으로 섬기는 사람이 다른 신의 밑으로 들어갔을 때 지금 결과를 그 이름 속에서 보여주고 있는 것이에요. อันนี้เป็นผลที่พวกเขาได้เมื่อหนีไปพระเจ้าอยู่กับพระอื่น 엘리멜렉의 가정의 남자들이 결국은 뭐예요? 그 이름대로 살고 있는 것이죠. ก็คือผู้ชายของเอลิเมเลกนะคะลูกชายของเอลิเมเลกดำเนินชีวิตตามชื่อของเขา 이스라엘 백성의 하나님 왕은 누구세요? 이스라엘 백성의 왕은 누구냐? 바로 하나님이시라는 것이죠. กษัตริย์ของอิสราเอลคือใครคะพระเจ้า 하나님을 왕으로 섬기는 이스라엘 백성이
다른 의지한 곳을 찾아갔을 때 그 결과는 죽음뿐이 없다라는 것을 이 사건과 이름들을 통해서 지금 루키는 이야기하고 있는 것입니다. อิสราเอลที่มีพระเจ้าเป็นกษัตริย์นะคะย้ายไปจากพระเจ้าหนีไปจากพระเจ้าแล้วนับถือพระอื่นผลได้รับในที่สุดนะคะคือความตาย 나오미의 다른 며느리 오르바는 그 이름대로 구름처럼 나오미를 떠나가는 거죠. โอรปานะคะที่ลูกสะใภ้คนหนึ่งนะคะเขาก็ลอยไปตามชื่อของเขาชื่อของเขาว่าเมฆนะคะเลยไปหรือว่าผ่านไปเหมือนเมฆเลย 그 친구라는 의미의 뜻을 가진 룻은 결국 나오미와 함께 남아 있는 것이죠. แต่ว่าชื่อของรุธนะคะหมายความว่าเพื่อนงั้นตามชื่อของเขารุธก็ได้เป็นเพื่อนของนาโอมี 그래서 이 도입 부분이 끝나고 ก็คือเรื่องต้นจบแล้ว 나오미가 룻으로 기항하는 이야기가 기록되고 มี 있습니다. เรื่องที่นาโอมีกำลังกลับบ้านนะคะ 결국 룻은 그 이름이 친구인 것처럼 나오미와 함께 이스라엘로 기항하지만 ก็รุธก็ไปกับนาโอมีนะคะแล้วก็กลับบ้านด้วยกันตามชื่อของเขา 구름이란 뜻의 이름을 가진 오르바는 지금 나오미를 떠나고 있는 장면이 묘사되고 แต่ว่า 있습니다. โอรปานะคะตามชื่อของเขาก็ผ่านไปเหมือนเมฆนะคะ 이 6절에서 22절의 부분을 보면은 ตั้งแต่ข้อที่6ถึง22ว่า 네 개의 대화로 이루어져 있습니다. มีการสนทนา4อย่างนะคะ 첫 번째 대화는 나오미와 두 며느리의 대화. การสนทนาครั้งแรกมีระหว่างนาโอมีกับรุธ 두 번째 대화 역시도 나오미와 그 두 며느리와의 대화가 이루어지지만 นาโอมีกับ 이때 ลูกสะใภ้2คนนะคะและการสนทนาครั้งที่2ก็เช่นเดียวกัน 이 두 번째 대화를 하고 오르바는 떠나게 되지요. หลังจากการสนทนาครั้งที่2นะคะ 그리고 โอรปาก็เขาก็ผ่านไป 그리고 세 번째 대화에서는 나오미와 루츠의 대화가 이루어지고 การสนทนาครั้งที่3นะคะก็มีการสนทนาระหว่างนาโอมีกับรูธ 이 대화 속에서 우리가 잘 아는 구절인 어머니의 백성이 나의 백성이 되고 어머니의 하나님의 나의 하나님이 되시리라는 고백을 통해서 이 루치 나오미를 따르기로 결정을 합니다. รูธก็สารภาพนะคะเป็นประโยคที่ดังมากที่พวกเราคงจะรู้นะคะว่าชนชาติของแม่จะเป็นชนชาติของลูกและพระเจ้าของแม่ก็จะเป็นพระเจ้าของลูกนะคะแล้วตามนาโอมีไป 그리고 네 번째 대화가 기록되어 ได้ 있는데 มีการสนทนาครั้งที่ 이것은 이제 이스라엘 땅에 살고 있는 여인들과 나오미와의 대화인 것이죠. 4ระหว่างผู้หญิงที่อิสราเอลกับนาโอมีนะคะ 그 여인들이 나오미를 기항에서 돌아온 나오미를 발견했을 때 그의 이름을 나오미라고 부르지요. ก็เมื่อผู้หญิงในอิสราเอลนะคะเห็นนาโอมีก็เรียกชื่อของเขา 이 나오미라는 이름의 뜻은 기쁨이라는 의미를 가지고 있습니다. ชื่อของนาโอมีหมายความว่าความปิติยินดีนะคะ 그녀의 이름과 지금 그녀의 상황이 굉장히 대조가 되어지고 있지요. แต่ว่าชื่อของเขาตรงข้ามกับสถานการณ์ของเขา 그렇기 때문에 나오미는 그 여인들에게 나를 나오미라 부르지 말고 마라라 부르라고 요청하고 있습니다. นาโอมีขอให้ผู้หญิงเหล่านั้นเรียกชื่อของเขาว่าเป็นมารานะคะ 여러분 광야 시대 때의 마라의 씀을 기억하시죠? พี่น้องจำได้ไหมคะว่าในถิ่นทุรกันดารอิสราเอลก็เจอนารานะคะที่เป็นน้ำขม 이 마라라는 단어의 뜻은 쓰다라는 의미입니다. มารานะคะหมายความว่าขม 나오미는 내 이름이 기쁨이지만 ถึงแม้ว่าชื่อของนาโอมีเป็นความปิติยินดี 나오미의 처한 상황을 봤을 때 도저히 기뻐할 수 없었던 것이죠. แต่ตามสถานการณ์ของเขาเขาไม่สามารถปิติยินดีได้ 그래서 여인들의 이야기하고 있는 것입니다. และขอผู้หญิงเหล่านั้นว่า 나를 마라라 불러라라는 것이죠. ขอเรียกฉันว่าเป็นมาราหน่อย 내가 더 이상 기뻐할 수 없는 사람이고 ฉันเป็นคนที่ปิติยินดีไม่ได้ 내가 이국 땅에서 귀향했지만 내 삶은 굉장히 고통 가운데 있다. 쓴 그런 삶 가운데 있다라고 이야기하고 있는 ถึง 것이죠. แม้ว่ากลับมาแต่ว่าฉันก็มีชีวิตที่ขมมากนะ 내가 하나님을 떠나 살았지만 ฉันห่างจากพระเจ้า
그 결과는 아무것도 남지 않았다. ก็ผลที่ได้ก็คือมือเปล่า 라고 이야기하고 있는 것입니다. กำลังบอกสิ่งนี้ 그래서 1장에서는 하나님의 떠난 이스라엘 백성의 그 삶의 결과가 무엇인지에 대해서 이 아비멜렉 가정을 통해서 보여주고 있는 것입니다. ก็บทที่1นะคะโดยผ่านทางครอบครัวของอาบิเมเลกผลที่ออกจากพระเจ้านะคะเป็นอย่างไร 그렇기 때문에 다시 이 베들레헴으로 돌아오지요. ในที่สุดนาโอมีก็กลับมาที่เบธเลเฮม 음식을 찾아 다시 돌아올 수밖에 없는 이스라엘 백성이라는 것이죠. ก็อันนี้ก็เป็นตัวแทนของอิสราเอลนะคะที่กลับมาเพราะมีอาหารกิน 그래서 1장이 주는 메시지가 이것이고요. ค่ะอันนี้เป็นข้อความในบทที่ 이제 2장 1절에서부터 23절에 1บทที่2ข้อที่1ถึง23นะคะ 루카 보아스를 만나는 장면이 기록되어 있습니다. รูธได้เจอกับโบอัส 그래서 루카 보아스가 이 루키 안에서 두 번에 걸쳐서 만나는데 ก็ที่2คนเจอกันใน2ครั้ง 첫 번째는 루시 이삭 줍기를 보아스를 봉양하기 위해서 이삭 줍기를 할 때 보아스를 만납니다. ครั้งแรกนะคะที่เจอโบอัสเพื่อที่จะเลี้ยงคุณแม่ของเขานะคะ 첫 번째는 우연히 만났다면 ครั้งแรกเจอกันโดยบังเอิญ 두 번째 만남은 이제 의도적으로 이 보아스가 기업 물을 자이기 때문에 이 나오미의 명령에 의해서 의도적으로 루카 보아스를 만나고 있습니다. แต่ครั้งที่2นะคะไม่ใช่โดยบังเอิญแต่วางแผนว่าจะพบกับเขานะคะตามคำสั่งของนาโอมีเพราะว่าโบอัสเป็นผู้ที่จะไถ่ครอบครัวของเขา 그래서 이 루키가 이제 보면은 우리가 잘 아는 그림 그 밀레의 이삭 줍는 여인들이 이제 생각나는 그 장면이 2장에서 보여지고 있는데요. ก็อันนี้เป็นรูปภาพสำหรับผู้วาดภาพต่างชื่อว่ามิเลนะคะก็ที่เก็บเกี่ยวคือเรียกว่าอะไรมาเล่นล่วงเหรอมาเล่นล่วงนะคะ 그래서 이 2장에서 2장 1절부터 23절까지는 세 개의 단어로 구성이 되어 있습니다. ในบทที่2ข้อที่1ถึง23นะคะก็มี3ส่วน 첫 번째는 ส่วนแรก 1장 22절부터 2절에는 나오미와 루트의 이야기로 되어 บ 있고 ทที่1ข้อที่22ถึงบทที่2ข้อที่2นะคะว่ามีเรื่องของนาโอมีกับรูธ 2장 3절에서 16절까지는 루카 보아스가 만나는 내용이 기록되어 บทที่2ข้อ 있습니다. ที่3ถึง16นะคะว่ามีเรื่องที่รูธพบกับโบอัส 그리고 2장 17절에서부터 23절 말씀에 보면은 나오미와 룻이 다시 만나는 장면이 기록되어져 있습니다. บทที่2ข้อที่17ถึง23ว่านาโอมีกับรูธนะคะ 그래서 이 장면을 보면 1장 22절에 보면 볼이 추수할 때에 이 장면이 시작이 되고 ก็ภาพนี้เริ่มต้นในช่วงที่ต้นฤดูเกี่ยวข้าวบาเล A-의 2장 23절을 보면 보리와 밀 추수가 끝날 때 이 이야기가 끝나고 있는 것이죠. แล้วเรื่องนี้ก็จะจบในช่วงที่สิ้นฤดูเกี่ยวข้าวบาเลและข้าวสาลี 이 첫 번째의 만남을 통해 이 첫 번째 이 만남을 통해서 만남 가운데에 룻이 이삭 줍기를 하러 갔을 때 이 루카 보아스의 만남이 마치 우연처럼 만나지는 것을 우리가 볼 수 있습니다. ในช่วงแรกนะคะที่รูธกับโบอัสเจอกันรูธกับโบอัสกับมันนั่นก็ใช่ไหมรูธกับโบอัสเจอกันนะคะดูเหมือนโดยบังเอิญ 그리고 두 번째 만남에서는 의도적으로 만나는 것을 우리가 볼 수 있다고 แต่ว่า 말씀드립니다. การพบครั้งที่2ที่ข้าพเจ้าบอกแล้วนะคะว่าตั้งใจนะคะที่จะพบ 그래서 이러한 구조로 되어 있고 ค่ะอันนี้เป็นโครงสร้าง 그 가운데에서 보아스가 룻을 두 번째 만났을 때 룻을 현숙한 여인이라고 이야기합니다. ครั้งที่2ที่โบอัสได้เจอกับรูธนะคะโบอัสก็บอกว่ารูธเป็นผู้หญิงที่ดี 아 죄송합니다. 페이지를 잘못 남겼네요. 죄송해요. 다시. เน่ 페이지를 잘못 남네요. ค่ะ 첫 번째 이제 이삭 죽기의 장면에 대해서 설명할 필요가 있는데 เดี๋ยวจะกลับไปหน้าก่อนนะคะว่ามีการเรื่องที่เก็บข้าวตก
여기서 제가 기록해 드렸지만 레위기와 신명기에서 이 이삭 줍기의 의미에 대해서 설명을 하고 있는데 เดวินิติกับเฉลยธรรมบัญญัติอธิบายความหมายที่เก็บเข้าตก 이스라엘의 그 율법에 의해서 규정에 의하면은 추수가 끝나고 그 나머지 남은 이삭을 그들이 주워가지 말라라고 규정을 하고 ตาม 있습니다. ธรรมบัญญัตินะคะกำหนดว่าหลังจากเก็บเกี่ยวเข้าแล้วไม่ต้องเก็บนะสำหรับเข้าตก 왜냐하면 가난한 사람들이 그 이삭을 주어서 배를 채우게 하기 위한 목적이 있습니다. เพื่อคนยากจนมาเก็บ 그래서 그것을 행하기 위해서 이 루치 이삭 줍기를 하려고 이제 그 추수하는 곳에 가게 되는 것이죠. รูทก็เลยไปหาเข้าตกนะคะ 그렇기 때문에 이제 이렇게 추수하러 갔는데 때마침 그때 누가 등장하냐면 보아스가 등장하는 것입니다. ก็ช่วงที่รูทไปเก็บเข้าตกก็ได้เจอกับโบอาส 그때 마침 보아스가 등장해서 룻을 칭찬을 하지요. และโบอาสก็ชมรูท 내가 너의 그 시어머니에 행한 모든 일을 알고 있다. ทุกอย่างที่เจ้าปฏิบัติต่อแม่แม่ฉันก็ได้ยินสิ่งนี้แล้ว 그리고 그 보아스가 룻을 축복하면서 하나님께서 내가 행하신 그 선한 행위를 보답해 주시기를 원한다 이야기하고 있습니다. เขาบอกว่าสิ่งที่เจ้าทำดีต่อนาโอมีนะขอพระเจ้าทรงตอบสนองและอวยพระพรเจ้า 여기서 보면은 이스라엘 12절에 보면 축복의 내용의 12절의 축복의 내용을 보면은 ข้อที่ 12 จะมีการอวยพรนะคะ 이스라엘의 여호와 이스라엘의 하나님 여호와께서 그의 날개 아래에 보호를 받으러 온 내게 온전한 상 주시기를 원한다 이야기하고 있습니다. ว่าขอให้พระยาเวห์พระเจ้าของชนชาติอิสราเอลซึ่งเจ้าเข้ามาพึ่งพระบารมีของพระองค์นั้นประทานบำเหน็จบริบูรณ์แก่เจ้า 이 아비멜렉 가정은 이방에서 구원을 얻기 위해서 이방 신의 그늘 아래로 피해 갔지만 ก็ครอบครัวของอาบิเมเลกเขาคือหนีไปจากพระองค์อยู่ใต้การดูแลของพระอื่นนะคะ 반대로 룻은 어떻게 하고 있어요? 하나님의 그늘 아래로 돌아온 그 룻을 지금 보아스가 칭찬하고 있는 것이죠. แต่รูททำสิ่งที่ตรงข้ามนะคะรูทเข้ามาพึ่งพระบารมีของพระองค์นะคะ 그리고 이제 두 번째 만남이 시작이 되는데 และสำหรับการพบครั้งที่สอง 이 만난 이 룻이 보아스를 만난 이야기를 나오미에게 하게 되지요. รูทเล่าให้นาโอมีฟังที่เขาพบกับโบอาส 그때 이 나오미가 룻에게 얘기합니다. 그 보아스는 우리 가정에 기업을 물을 자이다라고 얘기하는 것이죠. นาโอมีพูดกับรูทว่าโบอาสคนนี้เป็นผู้ที่ไถ่ครอบครัวของเรา 그래서 보아스에게 명령해서 룻에게 이야기해서 이 보아스에게 가서 그의 기업을 물어줄 것을 요청하라고 부탁하라고 요구합니다. นาโอมีก็เลยสั่งรูทนะคะว่าไปขอจากโบอาสนะว่าให้เขาไถ่ครอบครัวของเรานะ 그래서 나오미가 이제 그에게 기업을 물으라고 권면을 하면은 นาโอมีหนุนใจรูทแล้ว 그래서 율법에 따라 그가 어떻게 다시 결혼해야 될지를 설명을 하고 있는 것이죠. แล้วนาโอมีอธิบายเกี่ยวกับงานแต่งงาน 그때 룻이 대답합니다. รูทตอบว่า 그 율법에 순종하는 룻의 모습을 보여주고 있는 것이죠. ด้วยพันทางสิ่งนี้สำแดงการเชื่อฟังของรูท 그 말씀에 순종함으로 이제 타작마당에 룻이 나아갑니다. 보아스를 만나기 위해서. รูทก็เลยไปหาโบอาสนะคะเพื่อจะเชื่อฟัง 이때 나오미의 권면대로 우리 가정에 기업을 물어달라, 의무를 지켜달라라고 요청을 하게 됩니다. รูทก็ขอจากโบอาสนะคะว่าจะคือท่านเป็นผู้ที่ไถ่ครอบครัวของเราขอรับผิดชอบสิ่งนี้ทำตามพระบัญญัติ 그때에 보아스가 대답을 하지요. โบอาสตอบว่า 룻을 축복하면서 맹세합니다. เวพระพรรูทและปฏิญาณ 3장 12절 13절의 말씀을 보면은 내가 이 기업 물을 자의 의무를 지킬 것이라고 보아스에게 맹세하게 되는 ข้อ 것입니다. ที่ 12 กับ 13 นะคะโบอาสสัญญาว่าจะทำหน้าที่จะญาติสนิท 그리고 다시 나오미에게로 룻이 돌아옵니다. รูทก็เลยกลับมาหานาโอมี
나오미에게 보아스와 했던 일들을 이야기를 하고 ก็เล่าให้นาโอมีฟังนะคะสิ่งที่บวชสัญญา 그때 나오미가 다시 권면하지요. นาโอมีก็หนุนใจว่า 보아스의 반응을 기다리라라고 รอคอย 권면합니다. ที่บวชจะทำเรื่องต่อ 이것이 이제 보아스를 두 번째 만나는 장면입니다. ค่ะเรื่องเหล่านี้เป็นภาพที่สองที่รูทพบกับบวช 이때 보아스가 룻을 현명한 여인이라고 얘기합니다. ที่นี่บวชนะคะ 현숙한 여인이라고 이야기합니다. ที่นี่บวชชมรูทว่าเป็นผู้หญิงที่มีสติปัญญา 네, 이 현숙한 여인은 우리가 잠언서 31장에서 우리가 발견할 수 있는데요. ก็ภรรยาที่ดีนะคะคำนี้ก็อยู่ในสุภาษิตบทที่ 31 잠언서 31장에 보면 현숙한 여인에서 이야기되고 있는데 พูดถึงผู้หญิงที่เป็นกุลสตรีนะคะ 이 현숙한 여인의 모델이 바로 우리가 룻이라는 것을 알 수 있는 것입니다. งั้นเราได้รู้ว่ารูทนะคะเป็นตัวอย่างที่ดีที่เป็นที่เป็นผู้หญิงที่มีกุลสตรีที่เป็น 그래서 이 나오미, 이 불쌍한 나오미를 돕고 있는 이 룻의 이 선한 행위가 지금 누구에게 다시 베풀어지고 있나요? 룻에게 다시 베풀어지고 있는 것이죠. ก็คือทำดีนะคะทำดีของรูทต่อนาโอมีนะคะนาโอมีก็รับคืนด้วยด้วยผ่านทางบวช 그러면은 여기서 얘기하는 성경에서 얘기하는 현숙한 여인이 누구일까요? งั้นภรรยาที่ดีคือใครในพระคัมภีร์ 그 여인이 바로 룻이라는 것이에요. เขาคือรูท 그 룻은 어떠한 여인입니까? รูทเขาเป็นอย่างไร 하나님의 말씀에 순종하는 เป็น 여인이라는 ผู้หญิงที่เชื่อฟังต่อพระคำของพระเจ้า 하나님의 말씀에 의해서 기업 물을 것을 요구하는 그 모습이 지금 그 율법에 순종하는 룻의 모습을 보여주고 있는 것이죠. ที่เขาไปหาบวชนะคะแล้วก็ขอให้บวชทำหน้าที่ที่จะเป็นญาติสนิทนะคะอันนี้เป็นท่าทีที่รูทเชื่อฟังต่อพระบัญญัติของพระเจ้า 시대 전체적으로 이스라엘 백성이 하나님께 불순종하고 타락하는 모습 가운데 룻의 이야기를 하고 있는 것이죠. ก็ท่ามกลางบรรยากาศที่ชนชาติอิสราเอลไม่เชื่อฟังพระเจ้านะคะกำลังยกผู้หญิงคนนี้ที่เขาเชื่อฟัง 이스라엘 여인 가운데 이방 여인 가운데 한 현숙한 여인이 있는데 เป็นคนต่างชาตินะคะแต่ว่าเป็นภรรยาที่ดี 그 여인이 지금 하나님께 순종하는 여인이다라고 말을 เขา 하고 กำลัง 있는 เชื่อฟังพระเจ้าอยู่ 그게 하나님의 말씀에 하나님의 말씀에 순종한 현숙한 여인이 어떻게 됩니까? งั้นผู้หญิงที่เชื่อฟังพระองค์ผู้หญิงที่ดีนะคะเขาได้รับอะไรคะ 축복을 받고 있는 모습을 보여주고 있습니다. เขารับพระพรนะคะ 그래서 이 현숙한 여인을 통해서 누가 다시 축복을 받게 되나요? โดยผ่านทางผู้หญิงคนนี้ที่ดีนะคะใครกำลังรับพระพรด้วย 나오미가 다시 축복을 받게 되는 นาโอ 거죠. มี 그 가정이 몰락할 수밖에 없었지만 이 룻의 이 순종으로 인해서 이 나오미의 가정이 다시 회복되고 있는 모습을 이 룻기는 보여주고 있는 것이죠. ครอบครัวของนาโอมีนะคะเกือบจะสูญพันธุ์นะคะแต่โดยผ่านทางรูทที่เชื่อฟังพระเจ้าตระกูลของเขากำลังจะรับการรื้อฟื้น 그래서 여호수아 시대 때 하나님께서 이스라엘 백성에게 나누어준 그 기업을 지금 계속해서 이어가고 있는 것이죠. 룻을 통해서. กรรมสิทธิ์นะคะที่พระเจ้ามอบให้กับตระกูลนี้ในช่วงเวลาโยชัวนะคะก็กำลังสืบต่อไปโดยผ่านทางรูทคนนี้ 이스라엘 백성은 지금 첫 번째 1장에서 어떤 모습을 보여주고 있습니까? บทที่หนึ่งเราเห็นสภาพของอิสราเอลนะคะ 하나님께서 약속하신 그 기업을 버리고 다른 땅으로 가고 있는 모습을 보여주고 ตระ 있잖아요. กูลนี้นะคะทิ้งกรรมสิทธิ์ของพระเจ้าแล้วก็ย้ายไปที่ต่างประเทศ 그런데 이방 여인이 이 기업을 다시 되찾고 있는 것이죠. แต่ว่าคนต่างชาติผู้หญิงคนนี้นะคะก็ไปเอาคืนสำหรับกรรมสิทธิ์ของพระเจ้า 하나님께서 이스라엘 백성에게 준 기업을 이방 여인의 잃어버렸던 이 기업을 지금 이방 여인의 손을 통하여서 다시 되찾고 있는 것을 지금 이야기하고 있습니다. กรรมสิทธิ์ที่เคยถูกทิ้งนะคะ
ก็คือผู้หญิงคนหนึ่งที่เป็นคนต่างชาตินะคะเขากำลังกู้สินอยู่ 룻기에서는 이 기업 무르자에 대해서 잘 이해할 필요가 있는데요. ในหนังสือรุทนะคะเราต้องเข้าใจญาติสนิทดี 이 기업이라는 것은 원어로 고엘이라고 하는데 ๆคืออันนี้มาจากโคเอลนะคะภาษาโคเอล 이 단어의 뜻은 구원, 구속한다라는 의미를 가지고 있습니다. ภาษาฮีบรูเป็นโคเอลหมายความว่าความรอด 그래서 이것이 뜻하는 바는 형제를 억울함에서 구원해 줄 사람이라는 뜻을 가지고 있습니다. ก็อธิบายอีกครั้งหนึ่งด้วยว่าเป็นผู้ที่ช่วยกู้พี่น้องจากความอาธรรม 이 기업 무르자가 가져야 할 조건이 하나가 있는데 바로 가까운 친족이어야만 한다는 것이죠. งั้นใครจะเป็นญาติสนิทคะก็คือต้องเป็นญาติข้างๆนะคะ 이것을 이제 고엘 제도라고 하는데요. อันนี้เป็นนโยบายโกเอล 이 고엘 제도의 목적은 이스라엘 지파가 자신이 분배받은 기업을 잘 보존하기 위해서 생긴 것입니다. เป้าหมายของนโยบายนี้ก็คือเพื่อจะรักษาที่ดินสำหรับแต่ละเผ่าของอิสราเอล 이 기업 무르자가 지켜야 될 의무가 있는데 อันนี้คือญาติสนิทนะคะเขามีหน้าที่ 친족이 그 가난함으로 인해서 판 기업을 되찾아야 될 의무가 있지요. ก็คือญาติของเขาขายที่ดินเพราะยากจนนะคะงั้นญาติสนิทคนนี้ต้องใช้คืน 그리고 어떤 친족이 노예가 되었을 때 그를 구원해 줄 의무가 있는데 그 의무가 기업 무르자가 가지고 있는 것입니다. คือเพื่อนญาติของเขานะคะกลายเป็นทาสแล้วเพราะยากจนนะคะญาติสนิทคนนี้ก็มีหน้าที่ที่ต้องเอาคืน 친족 중에 혹시라도 자식이 없는 가부가 있다면 그 가부와 혼인하여서 자식을 낳아줄 의무를 이 기업 무르자가 동시에 가지고 있습니다. และในญาติของเขามีใครแต่งงานแล้วแต่คือผู้หญิงคนนี้กลายเป็นหญิงไม่แล้วไม่มีลูกนะคะงั้นญาติสนิทคนนี้เข้าไปนอนกับเขาให้มีลูกนะคะ 그 의무를 지금 보아스가 지금 행하고 있는 것이요. โบวัสกำลังทำหน้าที่ที่สามอยู่ 4장에 보면은 โบที่สี่ 보아스와 루치 결혼하는 장면이 โบ 나옵니다. วัสกับรุธแต่งงาน 성문 앞에서 이 이야기가 진행되고 있습니다. ที่หน้าประตูในเมือง 그래서 이 성문 앞에서 고대 이스라엘 시대에는 굉장히 많은 일들이 일어났었습니다. คือคนอิสราเอลนะคะเขาทำหลายอย่างที่หน้าประตูเมือง 그 성문 안에서 재판이 이루어지기도 했었고 ขึ้นศาล 그리고 그 안에서 교제의 시간을 갖기도 สามัคคีธรรม 했었고 또 때로는 가르침과 교육의 장소가 되기도 했습니다. สอนและเรียน 또 일자리가 필요한 사람들은 이 성문에 나와서 일자리를 구하기도 했었죠. คนที่กำลังหางานก็มาอยู่ที่นี่ 그리고 또 어떤 사람이 잘못했었다면 그 사람이 사형당할 일이 있다면 그 그 처형도 이 성문 앞에서 และ 이루어졌었습니다. ถ้าจะประหารนักโทษก็ทำที่นี่ 왜냐하면 이 성문에 그 당시에 가장 많은 사람들이 왔다 갔다 했기 때문입니다. เพราะว่าที่ประตูเมืองค่ะมีคนเข้าไปออกไปเยอะมาก 네, 그래서 이 보아스가 성문 앞에 나아가게 됩니다. โบวัสเขายืนอยู่ที่ประตูเมือง 근데 보아스가 마침 성문에 나아갔을 때 그때 우연히 한 사람이 지나가는데 เมื่อโบวัสอยู่ที่ประตูเมืองนะคะก็เห็นคนหนึ่งผ่านไป 친족 아무개 이름이 언급되지 않고 있어요. 친족 아무개 기업 무르자가 우연히 지나가고 있다라고 기록을 하고 있습니다. ไม่ได้ระบุชื่อของคนนี้นะคะ แต่คนนี้ก็เป็นเพื่อนญาติสนิทนะคะ 이 친족 아무개는 보아스보다 이 나오미와 더 가까운 사람이었던 것이죠. คนนี้เป็นญาติที่ใกล้กว่าโบวัส 그렇기 때문에 이 기업물을 우선권을 보아스보다 이 아무개가 먼저 가지고 있었던 것이에요. ก็เลยหน้าที่ที่ต้องหน้าที่ของญาติสนิทนะคะผู้ชายคนนี้ควรจะทำก่อน 이 사람은 법적으로 표현하면 선순위 권리자인 것이죠. ก็คือคนนี้มีสิทธิ์ก่อนนะคะที่จะทำหน้าที่ 동시에 그때 10명의 성읍의 장로를 이제 보아스가 부릅니다. และโบวัสก็เรียกผู้ปกครองนะคะหรือว่าผู้นำ10 คน 증인 겸 재판장으로 삼기 ให้ 위해서였던 เป็นพ 것이죠. ยานและให้เป็นผู้ที่ตัดสินด้วยกัน 그래서 그들이
이제 그들 앞에서 보아스가 안건을 제시합니다. บวชก็เสนอหัวข้อนะคะ 나오미가 팔기에 내놓은 엘리멜렉의 기업을 너 친족 아무개에게 물어줄 것을 요청합니다. ก็คือขอผู้ชายคนนี้นะคะที่เป็นญาติสนิทกว่าบวชว่าขอใช้เอ่อเอ่อ 여기 나오미. 안건, 예. เย่ขอใช้นาโอมิให้หน่อย 그래서 그 친족이 기꺼이 대답을 합니다. 기업을 내가 물어줄 것이다라고 이야기하죠. และผู้ชายคนนี้ก็จะตอบสนองว่าโอเคฉันจะทำหน้าที่ 그때 보아스가 다시 얘기하죠. บวชก็พูดต่อ 그 기업을 물을 때 모함 여인 룻과 결혼을 해야 된다고 이야기하는 것이죠. แล้วสิ่งที่ต้องทำพร้อมกันก็คือว่าต้องแต่งงานกับหญิงโมอาบคนนี้ 그래서 그 기업의 이름을 세워줘야 한다고 이야기하고 있습니다. เพื่อที่จะมีตระกูลต่อไป 그때 그거에 대한 손해를 걱정해서 이 사람이 물지 않겠다고 다시 이야기하는 แต่ 것입니다. ญาติสนิทคนนี้นะคะ เขาจะสละสิทธิ์ 그리고 7절에서 8절에 보면은 그 기업 물을 자에 대해 관습에 대해서 설명을 하지요. ข้อที่ 7 กับข้อที่ 8 นะคะ อธิบายธรรมเนียม 그리고 8절에 보면은 신발을 벗는 것을 통해서 내가 지금 나의 권리를 보아스에게 넘겨주겠다라고 이야기하고 있습니다. ข้อที่ 8 นะคะ โดยผ่านทางที่เขาถอดรองเท้านะคะ อันนี้หมายความว่าแสดงว่าฉันจะสละสิทธิ์ 그래서 보아스가 그 기업물을 권리를 내가 이 아무개로부터 이양받았다라고 공표하게 됩니다. บวชนะคะก็เลยประกาศว่าฉันรับสิทธิ์แทนผู้ชายคนนี้แล้วที่จะพารุธนะคะ 그리고 백성들과 장로들에 의해서 축복받게 되지요. แล้วผู้ปกครอง ผู้นำก็อวยพระพรบวช 그래서 세 번의 축복을 거쳐서 받는데 รับพร3 รอบ 그건 여러분 한번 읽어보시면 좋을 것 ก็ 같고요. ขอให้พี่น้องอ่านเองนะคะที่นี่ส่วนนี้ 어쨌든 지금 이 루키의 저자는 이 재판을 통해서 지금 이 아비멜렉의 가정이 보아스에 의해서 합법적으로 기업을 묻게 되었다라는 것을 이야기하고 있는 것이에요. ในตอนนี้นะคะผู้เขียนกำลังบอกว่าคือตระกูลอาบิเมเลกก็สืบต่อไปโดยผ่านทางบวชแบบทางการแบบถูกต้อง 그리고 룻과 보아스가 결혼하게 되는 것이죠. ในที่สุดรุธบวชได้แต่งงาน 그래서 이것을 통해서 또 보여주는 것은 무엇이냐면 ก็สิ่งนี้กำลังสำแดงว่า 룻이 합법적으로 지금 이스라엘 백성이 되었다라는 것을 동시에 보여주고 있는 것이에요. รุธได้เป็นประชากรของอิสราเอลนะคะแบบถูกต้องด้วย 다윗의 왕의 그 정통성에 대해서 질문을 가지고 있는 이스라엘 백성에게 말하고 있는 것이죠. กำลังบอกกับอิสราเอลที่สงสัยว่าทำไมมีหญิงต่างชาติมาเป็นบัมพบุรุษของดาวิด 이 룻은 합법적으로 유대인이 되었다라고 이야기하고 있는 แต่ 것이죠. หญิงได้เป็นคนอิสราเอลแบบถูกต้องและทางการ 그리고 이 결혼을 통해서 이제 이 아비멜렉의 왕의 가정이 회복되는 모습을 볼 수 있습니다. โดยผ่านทางงานแต่งงานนะคะครอบครัวของอาบิเมเลกก็รับการรื้อฟื้น 나오미의 입장에서 루키는 그 가정의 몰락에서 그리고 이 룻을 통해서 회복되고 있는 것을 보여주고 있는 ก็ 것입니다. ไฟนาโอมีนะคะว่าตระกูลของอาบิเมเลกรับการรื้อฟื้นโดยผ่านทางรุธ 이 이스라엘의 왕의 가정이 몰락할 수밖에 없었지만 이 룻이라는 여인을 통해서 지금 그의 혈통이 보아스와 함께 이 다윗까지 이어지고 있다라는 것을 이야기하고 있는 것이죠. ก็ตระกูลของกษัตริย์ดาวิดค่ะเกือบจะหรือว่าใกล้จะล้มเหลวแล้วแต่ว่าโดยผ่านทางรุธและโบอัสตระกูลของดาวิดรับการรื้อฟื้น 그래서 4장 13절에서 22절에 지금 다윗 가문의 족보가 언급되고 있는데 ตั้งแต่ข้อที่ 18 ถึง 22 นะคะพูดถึงเชื้อลำดับพงศ์พันธุ์ของดาวิด 그 족보의 마지막에 보면 다윗 왕의 이름이 언급되고 있죠. ก็ในที่สุดก็ระบุชื่อดาวิด 보아스를 통해서 오벳이 태어나고 ผ่านทางโบอัสมีโอเบสเกิด 오벳을 통해서 이세가 태어나고 ก็เจสซีเกิด
ต่อ 그리고 다윗이 태어났다는 것을 증명하고 있는 คน 것입니다. ต่อไปคือดาวิดเกิด 그리고 그렇기 때문에 이 이야기를 통해서 다윗이 왕으로서 정당하다, 합법하다라고 이야기하고 있는 กำลัง 것입니다. บอกโดยพันธุ์ทางตระกูลนี้โดยพันธุ์ทางพงศ์พันธุ์นะคะว่าดาวิดก็ดาวิดเป็นกษัตริย์ ยังถูกต้อง 네. 이 루시라는 여인도 기업이 끊길 수밖에 없는 그 가정을 구해낸 여인이다라고 이야기하고 있는 และ 것입니다. รุธก็เป็นผู้หญิงคนหนึ่งที่พาตระกูลนี้รับการรื้อฟื้น 성경에서 단 두 것만이 여인의 이름으로 기록되어 있다고 얘기했어요. ในพระคัมภีร์มีแต่สองเล่มนะคะที่มีตามชื่อของผู้หญิงก็คือ 그 루카 에스더라고 말씀드렸습니다. รุธเอสเตอร์ 근데 이 루카 에스더를 우리가 좀 비교해 볼 필요가 있어요. ก็จะเปรียบเทียบสองเล่มนะคะ 두 여인 다 왕이 없던 시기에 ทั้งสองคนนะคะอยู่ในช่วงเวลาที่ไม่มีกษัตริย์ 타락한 이스라엘 백성들과 ก็ท่ามกลางชนชาติอิสราเอลที่ตกในความบาป 그리고 비교적 의로운 여인의 모습으로 이 여인들이 등장을 하고 있는데요. เป็นผู้หญิงที่ชอบธรรม 에스더는 여러분이 이제 후반부에 가서 배우게 됐지만 เอสเตอร์ก็จะศึกษาที่หลังนะคะ 룻은 이방 여인이었고 รุธเป็นคนต่างชาติ 에스더는 เอ 유대인이었죠. สเตอร์เป็นคนยิว 반대로 이방인 왕과 결혼을 하는 여인이었습니다. เอสเตอร์เอสเตอร์แต่งงานกับกษัตริย์ที่เป็นคนต่างชาติ 룻은 굉장히 적극적으로 하나님의 말씀에 순종하는 모습을 루키서를 통해서 볼 수 있는데 ในหนังสือรูธนะคะเราเห็นรูธกระตือรือร้นในการเชื่อฟังพระองค์ 에스더는 굉장히 수동적인 모습을 보여주고 있어요. แต่เอสเตอร์ตามมากกว่านะคะ 근데 이 두 사람 다 한 사람의 지시를 따르는데 ก็ทั้งสองคนนะคะตามดูคุณตา 한 사람의 지시를 명령을 따르는데 ทั้งสองคนนะคะก็ตามคำสั่งของอีกคนหนึ่ง 룻은 시어머니의 지시를 따르고 รูธสำหรับแม่ย่า 에스더는 모르드게의 지시를 따르죠. เอสเตอร์ก็ตามโมรุตเค 그래서 룻은 이방 여인이었지만 하나님의 백성이 됨으로 말미암아 예루살렘에 거주할 수 있었습니다. รูธนะคะถึงแม้ว่าเป็นคนต่างชาติแต่ว่าเพราะเขาเชื่อฟังเขาได้อยู่ที่เยรูซาเล็ม 에스더는 อิสรา 어떻습니까? เอลแต่เอสเตอร์เป็นยังไงคะ 유대인의 여인이고 เขาเป็นคนยิว 하나님의 백성이었지만 เป็นประชากรของพระองค์ 이방 땅에 거주하고 있는 모습을 보여주고 있는 เขา 거예요. กำลังอยู่ที่ต่างประเทศ 근데 이 에스더서를 보면은 เมื่อดูเอสเตอร์ 우리가 하나 재밌는 것들을 확인할 수 있는데 จะเจอสิ่งที่น่าสนใจ 이 왕후 이 에스더가 우연히 왕후가 됩니다. เอสเตอร์ได้เป็นราชนีโดยบังเอิญ 우연히 새 왕후로 간택이 되지요. ก็ถูกเลือกนะคะเป็นราชนีโดยบังเอิญ 그리고 우연히 여기서 등장하는 다른 모르드게가 우연의 왕의 목숨을 구합니다. และโมเทเคนะคะก็ได้กู้ชีวิตกษัตริย์โดยบังเอิญ 근데 이 왕의 목숨을 구해준 것이 그거에 대한 대가를 모르드게가 충분히 받지 않은 것이 나중에 밝혀지게 됩니다. ที่หลังนะคะถูกเปิดเผยว่าโมเทเคคนนี้ไม่ได้รับบำเหน็จที่สมควรในช่วงนั้น 우연히 왕이 잠이 오지 않았을 때 그 왕들의 역대기를 읽었는데 คือกษัตริย์นะคะก็ได้อ่านประวัติที่ทำมาโดยบังเอิญ 우연히 왕이 그 모르드게의 행적을 읽게 됩니다. กษัตริย์ก็ได้อ่านสิ่งที่โมรุตเกทำโดยบังเอิญ 근데 너무나 우연스럽게도 이 왕을 구했던 이 사건의 당사자인 모르드게가 상을 받지 않은 것이 밝혀지게 되면서 ก็ถูกเปิดเผยว่าโมรุตเกเขาไม่ได้รับรางวัลหรือว่าบำเหน็จ 이스라엘 대적인 하만의 그 위협으로서부터 구원을 얻게 되죠. โดยบังเอิญนะคะในที่สุดเขาก็รับความรอดจากอุบายของฮามาน 이 이방 땅에 살고 있는 유대인들은 하나님을 볼 수 없었죠. คนยิวที่อยู่ต่างประเทศในช่วงนั้นนะคะไม่สามารถเห็นพระเจ้า 왜냐하면 에스더서 안에서 하나님이라는 단어가 등장을 하지 않기 ใน 때문이죠. หนังสือเอสเตอร์นะคะ
ไม่เจอคำว่าพระเจ้า 이방 땅에 살고 있는 이 유대인의 마음을 표현을 하고 있는 것이에요. 심리적으로. กำลังสำแดงนะคะหัวใจของชนชาติอิสราเอลที่อยู่ที่ต่างประเทศว่าไม่เจอไม่เห็นพระเจ้า 하나님이 우리를 심판하심으로 버렸을까? พระเจ้าพิพากษาเราพระเจ้าทิ้งเรา 그렇게 버리셨기 때문에 우리를 이렇게 놔두고 계신가? พระเจ้าปล่อยเรา 라고 생각할 수 있는 이스라엘 백성에게 이야기하고 있는 것이죠. ก็คือชนชาติอิสราเอลกำลังมีความคิดเป็นนี้แต่กำลังบอกกับอิสราเอลที่มีความคิดเป็นนี้ว่า 우연한 구원의 손길들이 이 이방 땅에 살고 있는 유대인들에게 계속 에스더전에서 이루어지고 있는 것입니다. ก็ความรอดเข้ามาท่ามกลางอิสราเอลโดยผ่านทางมือของเอสเธอร์ 루키서는 어떻습니까? แต่หนังสือรูธเป็นยังไงคะ 혼란한 암흑 시대에 살고 있는 것이죠. ที่ชนชาติอิสราเอลอยู่ในความมืด 하나님을 따르는 그 이스라엘 백성들이 불순종함으로 말미암아 เพราะอิสราเอลไม่เชื่อฟัง 계속해서 암울한 삶을 살고 있죠. พวกเขามีชีวิตที่ทรมาน 고난받고 있고 굶주리고 있고. พวกเขายากลำบากและคือไม่มีอาหารกิน 이스라엘 백성은 궁금했을 것 같습니다. ชนชาติอิสราเอลคงอยากรู้ 하나님은 무엇을 하고 계신가 이 시간에. พระเจ้ากำลังทำอะไรในช่วงนี้ 이방 땅에서 고통받고 있을 때나 ก็ไม่ว่าชนชาติอิสราเอลเขายากลำบากในที่ต่างประเทศ 이스라엘의 대적으로 인해서 고난받고 있을 때나 หรือว่าชนชาติอิสราเอลเขายากลำบากเพราะศัตรูโจมตี 하나님은 무엇을 하고 계신가? พระเจ้ากำลังทำอะไร 대한 답을 하고 계신 거죠. อันนี้เป็นคำตอบ 보아스가 마침 우연히 이삭 죽기를 하고 있는데 죄송해요. 룻이 마침 이삭 죽기를 하고 있는데 누가 나타나요? ช่วงที่รูธกำลังเกี่ยวข้าวตกเก็บข้าวตกนะคะ ใครเข้ามาโดยบังเอิญ 마침 그때 보아스가 나타났던 거죠. โบวัสมา 근데 마침 그가 누구예요? 기원 모를 자였다는 것이에요. แต่เขาเป็นคนที่เขาเป็นเพื่อนญาติสนิท 보아스가 성문에 올라갔는데 เมื่อโบวัสขึ้นที่ประตูเมือง 마침 아무개 친족이 거기 지나가고 있었던 것이죠. แล้วในเวลานั้นญาติสนิทกว่าใกล้กว่าเขากำลังผ่าน 하나님의 말씀을 믿고 따르는 사람들의 삶 가운데 우연히 뭔가 계속 일어나고 있습니다. ในชีวิตของคนของพระเจ้านะคะ มีบางสิ่งบางอย่างเกิดขึ้นโดยบังเอิญ 그 시대는 그렇게 썩 좋아보지 않은 부정적인 배경의 시대를 가지고 있던 ท่ามกลางส 시대에 มัยที่เต็มไปด้วยความมืดและหมดหวัง 하나님의 백성에게 있어서 우연은 하나님의 섭리인 것이죠. ดูเหมือนว่าสิ่งนี้เกิดขึ้นโดยบังเอิญแต่ในฝั่งพระเจ้านะคะนั่นเป็นแผนการของพระเจ้า 그들의 삶 가운데서 일어나는 그런 구원의 손길들이 우연히 일어난 것이 아니라는 것을 이 두 책을 통해서 말하고 있는 것입니다. ความช่วยเหลือเข้ามาต่างๆนะคะ ไม่ใช่เกิดขึ้นโดยบังเอิญแต่ว่านั่นเป็นมือของพระเจ้า 이방 땅에서 살고 있는 유대인들에게도 역시 하나님께서 그들 땅 가운데서 함께 계심을 말하고 있는 것이고 ก็ในหนังสือเอสเตอร์นะคะที่คนอิสราเอลอยู่ที่ต่างประเทศพระองค์ก็กำลังบอกว่าความช่วยเหลือที่เข้าไปในพวกเขานั่นเป็นมือของพระเจ้า 불순종함으로 인해서 심판받고 있는 지금 이스라엘 백성들에게도 지금 이야기하고 있는 것이죠. และกำลังบอกกับชนชาติอิสราเอลที่รับโทษโดยผ่านทางการไม่เชื่อฟังพระองค์ก็กำลังบอกสิ่งนี้ 하나님께서는 계속 일하고 계시다는 것을 말하고 있는 것이래. พระองค์กำลังทำงานอยู่ 우리의 눈에 보이지 않을지라도 ถึงแม้ว่าเราไม่เห็น 지금 나의 앞에 상황과 일들이 얼마나 암울할지라도 และสถานการณ์ปัญหาที่เราเผชิญมันหนักมาก 하나님은 하나님의 일을 하고 계신다는 것을 말하고 있는 것이죠. แต่กำลังบอกว่าพระองค์กำลังทำงานของพระองค์อยู่ 누구를 통해서? โดยผ่านทางใครคะ 선숙한 여인 룻을 통해서 หญิงที่ดีคือรูธ 에스더를 통해서 เอสเตอร์ 하나님께서 말씀하고 계신 พ 것이죠. ระเจ้ากำลังบอก 하나님은 하나님의 말씀에 순종하는 사람들을 통해서 하나님의 나라를 계속해서 이루어 나가고 계시다라는 것을 이야기하고 있는 것입니다. พระเจ้ากำลังสร้างอาณาจักรของพระเจ้าอยู่เรื่อยๆนะคะโดยผ่านทางคนที่เชื่อฟังพระเจ้า 하나님은 어떠한 상황 가운데서 상황 가운데서도 본인의 언약을 지키기 위해서 하나님의 일을 계속 하고 계시는 것이죠. ถึงแม้ว่าอยู่ในสถานการณ์อะไรก็ตามนะคะ
พระองค์ก็กำลังสัตย์ซื่อนะคะที่จะรักษาพันธสัญญาของพระองค์ 이것이 룻기에서 이렇게 주고 있는 메시지인 것을 อั 우리가 นนี้เป็น 발견할 ข้อ 수 ความจากหนังสือรุธ 있어요. 여기까지가 이제 룻기가 될 것 같아요. ค่ะจบแค่นี้นะคะ 여러분의 삶 속에서 우리가 살다 보면은 이 에스더와 같은 상황, 룻가 같은 상황에 나오미와 같은 상황에 처할 수 있을 것 같아요. บางครั้งพี่น้องค่ะ เจอสถานการณ์เหมือนคนอิสราเอลในต่างประเทศหรือว่านาโอมี 그때 우리는 한 가지 기억해야 됩니다. แต่ขอให้จำสิ่งหนึ่งนะคะ 우리와 함께 하시는 하나님은 신실하신 분이시다라는 것이죠. พระเจ้าที่อยู่กับเราสัตย์ซื่อ 어떠한 상황 가운데서도 하나님은 우리를 통해서 그분의 일을 하신다는 것. ไม่ว่าสถานการณ์เป็นอย่างไรก็ตามนะคะ พระเจ้าที่อยู่กับเรากำลังทำงานของพระองค์อยู่ 그 하나님을 신뢰하는 저와 여러분이 되었으면 좋겠습니다. ขอให้วางใจในพระเจ้าผู้นี้นะคะ 감사합니다. ขอบ 수고하셨습니다. คุณครับ